มีสูตรของเพิ่นอันนี้นะ นี่เด้ น้ำมันหยังนี่เขาเอิ้นนะ ป๊อป ฮะ ตัวซื้อเครื่องมาขายบ่ล่ะ เอ้าเนาะ น้องเนาะ เออ เจ้าเบิ่งแม่ ปกติขึ้นเฮือนใหม่นี่บ่มีไผซื้อเลย เอา คักแท้ดิ ปกติก็เห็นแต่น้ำเขียวน้ำแดง เออ ก็เห็นอันนี้ เอามาแต่ไส จักแล้วเจ้าเบิ่งดู มาแต่ไส โอ้ย หัวสลอกมาต้นกันได้ ซื้อไว้สร้างกินวะ ซื้อไว้สร้างกินในตรงน้ำบ่ บ่แม่นย่างสงย่างซี้นบ่ เออ ใส่ของน้ำ เออ ย่างซี้นซะ บ่ตูน ต้องใส่ ว่า แม่นบ่ สิย่าง บ่ตูนว่าสิปิ้งซี้นบ่ อ้าว ท่านเนาะ ช่างเว้าแท้โต เฮ็ดแต่ย่างซี้นแล้วเฮา เนาะน้องเนาะ สบายดีเด้อ สบายดี สบายดี ขนม เอ้า เออ ไปเด้อ ของฝาก จากน้องน้ำ ของฝาก มาจากหมู่ซื้อมาให้ เออ ขอบใจหลายๆ เลย ทอดมันบ่ เจ้าทอดเองบ่ ซื้อเอา ซื้อเอา บ่มีมัน ยามนี้บ่มี คันเป็นประมาณเดือน เดือน 4 เดือน 5 มีอยู่ ช่วงเดือน 4 เดือน 5 น่ะได้แม่นบ่ มันเที่ยวปลูกนี่บ่ มันแก้วแม่นบ่ มันแก้วหรือมันต้น แก้ว มันต้นบ่ มันอ่อน มัน ว้าย เจ้าก็ได้เนาะ มันนอนบ่นี่น่ะ เออ เอ้ย ภาษาบ้านเฮาเอิ้นเม่นอ่อน มันอ่อน เม่นอ่อน เม่นอ่อน โอ้ย พี่น้องเอ้ย เจ็บคอแต่เดียวบาดนี่ เออ เออ หลายคนก็หลายเอิ้นเนาะ อ่ะ อันนายเอิ้น อันทอดมันนี่ มัน ก็ทอดมัน ว่าพาไปเบิ่งนำกัน ไปใช้เครื่องได้หยังแน่ นี่ เบิ่นนี่ ยังบ่ทัน มาอยู่แล้วว่าเบิ่นน่ะ มาแต่มื้อนี้แล้ว เออ มาแต่มื้อนี้แล้วเนาะ แม่น บ่แลงได้ซะ เมือ เมือละมื้อก็มาใหม่ละตัวกันเนาะ โอ้ย แล้ว ไปมาเบิ่งเครื่องเพิ่นก่อน เพิ่นว่าเพิ่นซื้อ มันลง เครื่อง อยู่ดอกซั่น อันนั้น เตรียมขึ้นเฮือนว่าซั่น อ่ะ ใช้อยู่เฉย ทั้งหลายล่ะ อ๋อ อ๋อ ขึ้นเฮือนแล้ว ถึงเฮือน ไปเบิ่ง มา ขึ้นมาพี่น้องเอ้ย มาเบิ่งนำกันพี่เฮา ทั้งนั้นก็ปาดข่าปาดขิงไว้ถ่าอยู่ เตรียมให้พร้อมเด้อ งานแต่งลูกสาวอะ งานแต่งลูกสาวอีกรอบหนึ่งได้นี่นะ เออ อันนี้แหละ โอ้ สำงานแต่งบ่ได้นี่ก็ได้เนาะ เอิบ ซื้อแกงไหลเนี่ยดอก ฮะ โอ้ย แกงไหล เบิ่งก่อน โอ้ย แล้วมันจะงาม คักบ่น้อง คักอยู่แล้ววะ มากเนี่ย ยังบ่ทันแล้วเลย เออ ตึงอยู่ติ เทิงๆ ก็ได้ขึ้นมาเบิ่งอีกแล้ว มันก็ขึ้นมาเลย อ่ะ ขึ้นมานี่ แม่ แน่ นี่แหละ ก็ยังว่าสิใส่อยู่นี่หลอดหนึ่ง ในห้องน้องเพิ่นหลอดหนึ่ง อยู่ในนี่หลอดหนึ่ง ว่าข้างล่างหลอดหนึ่ง เออ เรื่องคุยเรื่องไฟว่าไฟฟ้านี่แหละ เออ ว่าสิ ดีเด้ แม่น แสดงว่าป๊าดโตว่ะ เฮือนน้องคือกัน ย้ายซื่อ เท่าไหร่ ดอกไฟ เฮือนจ้ะ บ่ได้ตื่ม บ่ได้ตื่มดอกไฟก็ล้านหนึ่ง เฉพาะย้ายหั้นนะ แม่น เออ บ่มันก็โพดเนาะ ดอกไฟดอกเก่า มีแต่ค่าย้ายซื่อ ค่าเหื่อค่าแฮงเพิ่นซื่อๆ นี่นะ ล้านหนึ่ง แม่น เฮ็ดหยังได้ คือว่า เฮ็ดหยังได้ เนาะ บ่ฮอดอันนั้น บ่ฮอดชั่วโมง อยู่เขตนี้มันมีแต่เจ้าเดียว แถวนี้นะ แม่น มีแต่ศูนย์เดียว ศูนย์อยู่ใกล้บ้านซะแล้วค่ะ อยู่วังโคกนั่นเรา แม่น ศูนย์นั่นกับศูนย์ชายแดนมันเป็นศูนย์เดียวกัน สาขาเดียวกัน แม่น แต่หัวหน้าผู้เดียวกันเลย เออ คุมผู้เดียวกัน ยากแท้ๆ เนาะ แพงจังได๋พี่น้องเอ้ย โอ้ย ไอ้ ถ้ารู้จักเขาเป็นส่วนตัวหั้นมันสิถืก เป็นคนในบ้านแบบรู้จักกันกับเขาเจ้าเด้ มันก็ถืกลง ย้ายไผกะ 2-3 แสน เออ แล้ว บางทีก็บ่ได้เสียหยัง ซื้อแต่ค่าเหล้าค่าเบียร์เขาเจ้าก็ซื้อไปแล้ว ส่ำนั้น แม่น ก็ผู้สนิทกัน เอาเปรียบอีหลี เนาะ โอ้ย บ่ได้เมื่อยนำเด้อพี่น้องเอ้ย สิว่าได้บาด เฮา าสิบ่ได้อันตีสนิทนำเนี่ยบ่ จักคนหนึ่งเนาะ เออ พอได้โยกย้ายไฟเดี๋ยวพอได้นั่น ซื้อเบียร์ให้เพิ่นจักป๋องสองป๋อง เออ ให้เพิ่น น้ำส้มน้ำแซ่บให้เพิ่นเนี่ยนะ จักป๋องจักไร เฮ็ดได้ซั่น มันเพื่อมันได้ราคาถูกแน่หน่อยหนึ่ง เนาะ เอ้า แพงโพดเด้ เออ โอ้ บ่ไหวติ พี่น้องเห็นว่าก็เข้าใจอยู่เนาะ บางเทื่อก็ แต่ว่ามันก็อยากจะเกินหน้าหัวหน้าก็มันนี่ ใส่ป๊อปอยู่ไสล่ะ เว้าแล้วก็ยาวล่ะ เฮาก็เบิ่งก่อน จั่งใด ใส่เอ้ย ไปซื้อหยังมาเลย ไปเวียด ได้หยังมาเบิ่งดูนี่ มาเบิ่งดู ของกินเล็กๆน้อยๆให้ทั้งน้องๆ เพราะว่าเพิ่นขุดดินเดี๋ยวเข้าห้องน้ำ เออ อันนี้ได้หยังแน่ เป็นน้ำกาแฟบ่ น้ำกาแฟ โดย เบิ่งกัน ใส่ และ โอ้ เหมือนมันสิบ่ตาสว่างเบิดคืนบ่เฮ้ย เนาะ หมู่คือว่าให้กินน้ำกับผงกาแฟบาดนี่ บ่ เออ น้ำนกน้ำแดงก็ว่าไปตัว ตัวก็ได้เนาะ เออ ก็จะว่าเอาน้ำกาแฟบาดนี่ มันแซ่บอยู่ได้บ่ตุน เออ เข้าใจอยู่ มันแซ่บกะเนาะ ตาย หากเห็นนี่แหละนี่ โอ้ ไปหมู่หลับไปหมู่นอน เนาะ สิไปหมู่หลับหมู่นอนบ่ เนี่ยหมู่ดีดอยู่นี่บ่เฮ้ย เห็นว่าก็ได้ แล้วก็ อ๋อ เขาเอิ้นอิหยัง ได้เห็นชื่อว่ามักดีดบ่จัก โอ้ย เห็นว่าก็เนาะ มันก็ดีดดีดอยู่ยามเช้านี่สิแล้วกินช่วงวะอยู่ดอก กินก็ได้ เจ้าว่าเพิ่นสิสูตรเพิ่นบ่ให้แขกกินอาหารเพิ่นหลายไปจักเนาะ เอาก็กินกาแฟหน่อยหนึ่ง มันบ่อยากข้าวอยากน้ำได้แต่เก่า เออ เพิ่นมอมเลยเด้ เนาะ แล้วก็ เพิ่นเอาตัวนี้มอมนะนี่ เออ มีสูตรของเพิ่นอันนี้เนี่ย นี่เด้ น้ำอิหยังนี่เขาเอิ้น ป๊อป ฮะ ตัวซื้อเครื่องมาขายบ่ล่ะ เอ้าเนาะ น้องเนาะ เออ เดี๋ยวเจ้าเบิ่งแม่ ปกติขึ้นเฮือนใหม่นี่บ่มีไผซื้อเลย โอ้ ย คักแท้นี่ เออ ปกติเคยเห็นแต่น้ำเขียวน้ำแดง เออ เออ เคยเห็นอันนี้ เอามาแต่ไส จักแล้วเจ้าเบิ่งดู มาแต่ไส โอ้ย หัวสลอกมาโดนกันได้ ซื้อไว้สร้างกินวะ ซื้อไว้สร้างกินเฮ็ดห้องน้ำบ่ เนาะ เฉพาะมันจึงแพงแท้ โอ้ แก๊สเท่าไหร่นี่น่ะ แก๊สหนึ่งคันสองแก๊สกับตัวนี้พอดีเป็น 500,000 ปลาย โอ้โห จังพอแล้วจัง ซื้ออันนั้นบ่เท่าไหร่แก๊สกู เออ ตัวนี้แก๊สหนึ่ง 150,000 เออ ซื้อน้ำแพนต้าแพ็คหนึ่งเท่าไหร่ จักเดี๋ยวบ่ได้ซื้อตัวเดิม แพงเติบ น้ำแดงน้ำเขียวนั่น แพ็คชิ้นใหญ่ส่ำนี่ได้ นี่ได้ อยู่นี่ก็แพงเนาะ ก็บ่เกินเท่าไหร่แหละ ตุกหนึ่งคันเพิ่นขายก็เท่าไหร่ ตุกหนึ่ง 20,000 นี่ นี่ก็ตุก 20,000 เออ แพนต้าก็เท่าไหร่ ไล่เบิ่ง แต่ว่าอันนี้เฮาเห็นแต่ซื้อมาขายตามร้านเนาะเฮานี่ เนาะ แม่ เอาเห็นเขาเจ้าเอา เอามากินชูกำลัง เนาะ โอ้ กาแฟก็บ่แห้งแล้วนี่ มาบวกตัวนี้อีกอยู่ โอ้ย คักดีนี่ เรามองมีนี้ เนาะ ป๊าดโธ่ หากเห็นเด้อบ่ตูนก็ได้พี่น้อง เราเอามามองมีนี้ เนาะ เอาสองแก๊สเลยตัวนี้ โดย ตัวนี้ได้บาดนี่ ตัวนี้หัน เบิ่งรุ่นตัวนี้ก่อนนะเอา ตัวนี้ตะเวน เออ แก๊สตะเวนบ่ตัวนี้ โดย อายุ เออ นี่ปกติตัวนี้ เออ มัน ตัวนี้อะติ โอ้ย พอเบยตัวกะ เออ พอแล้วบ่ ไล่อย่างแนวบาดนี่ มีแต่น้ำ เหลือแต่น้ำกินบาดนี่ แม่น น้ำดื่มเนี่ยเนาะ โดย เอา คิดว่ายังสิซื้อตัวนี้ไว้อีก เนาะ โอ้ พอแล้วน้องเด้อ คำสิซื้อตัวนี้ นี่ พอดีเขาถามแม่เขา แม่เขาเอาแจ็คเก็ตตัวนี้นะ เขาโทรหา โอ้ย โตกะ เพราะเขาซื้อก็บ่ได้มีหยังหลายเนาะ ขึ้นเฮือนใหม่เนาะ ตามนั้นก็แบบ ซื้อน้ำอันนี้ น้ำสไปร์ น้ำแพนต้าเขียว สีแดง อิหยังกะ น้ำเป๊ปซี่ น้ำโค้ก อิหยังก็ได้นะ แล้วแต่ของนี่นะ ง่ายๆ แม่นบ่ เออ เนาะ ก็ซื้อจอกอิหยังมา แต่ก็ไว้ แต่ก็ แสดงเขาซื้อผิดแล้ว มันก็จังว่าฉันสิถามว่ามาขายบ่ก็ เออ โอ้ย เจ้าก็ได้ ไอ้ตกใจกาแฟน่ะก็บ่แพงกันนะ ตุกใหญ่ๆนี่ ขวดใหญ่ๆนี่นะ นี่ เป็นลิตร ตุก 1 ลิตรปลายพุ้นเด้อน่ะ เสิร์ฟตัวนี้อีกนี่ก็ป๊าดโธ่ เติมหนึ่งอยู่เนาะ ไอ้ อ้กินตัวนี้กับกินตัวนี้เข้ากันนะ แล้วก็ วันนี้บ่ได้พากันนอนนะ บ่ได้นอนเนาะ ไปเวียกเบิดมื้อได้วะ เบิ่งคักเลย ข้าวก็สิบ่ได้กินอีกนะ ไปเวียกน้ำลายอยู่ย่อยๆอยู่ โอ้ เอาเถอะ เสร็จแล้ว เนาะ เฮ็ดแล้วบาดเนี่ย อันนี้บ่ไปแต่เช้าอะนะ โดย ทางก็บ่ยากยากบ่ตูน ตอนเฮา ไปซื้ออยู่ไสนี่น่ะ อยู่เวียด ซื้ออยู่เวียดพุ้น โดย ป๊าด ซื้ออยู่บ้านดงนี่ก็ได้ติ ก็บ่เอา บ่เอาอีก บ่เอา อยากซื้ออยู่เวียด ตาย มันลื่นกันช่ำใดเนาะ ลื่นประมาณ 30 พันนี่แหละ 30 พัน ทางนี้สิลื่น 30 พันบ่ ระหว่างเวียดกับนี่นะ ได้ยินว่าแพ็คหนึ่งอัน 120,000 บ่อยู่นี่นะ แต่ข้อยบ่เคยซื้อ เนาะ แต่ว่าซื้ออยู่พี้เด้อค่ะ ซื้ออยู่พี้ 120,000 แม่น ซื้ออยู่พุ้นแสน 150,000 สอง ละแฮงหนักบาดนี่ สองแพ็คค่ะ สองแพ็ค 150,000 สองแพ็ค 150,000 ซื้ออยู่พี้แพ็คหนึ่ง 120,000 บ่ โตกัน จักเท่าใดเฮาบ่จื่อคือกัน แต่ว่าตอนหั้นแบบเฮาซื้อดนแล้วเด้ แต่ว่าเดี๋ยวนี้หั้นคันเฮาซื้ออยู่นี่ตุกหนึ่งก็ 120,000 120,000 บ่ถึง ถ้าว่าเฮาซื้ออยู่พี้กับไปซื้ออยู่เวียด ถ้าว่าราคามันลื่นกันนิดๆหน่อยๆ ล่ำนิดๆหน่อยๆนี่ ซื้ออยู่พี้ดีกว่า ให้เจ้าไล่เบิ่งค่าน้ำมันเนาะ มันก็บ่แม่นว่าใกล้ใด ไกลเติบได้ เพื่อสิ ก็ใส่น้ำมันหลายเติบ นี่ มาบวกใส่เบิ่งโลดบาดนี่ 35 ประมาณ 50 พัน กลับไปกลับมา แม่น มันเพิ่งเทื่อลื่นล่ำ 5,000 10,000 จังซี่ ทางเข้าเวียดให้เต็งยาก ทางลัดหั่นยากไปหยัง แม่น ฝนตกแบบสิติ เออ โอ้ พากันล่มตอนไปนะ ไป ฝนบ่ตกก็ยังยากเลย แม่น เนาะ โอ้ย ถ้าว่าตัวนี้เนี่ย อัน เป็นน้ำแดงเนาะ โดย แฟนต้าหรือว่าหยังก็น้ำแดงน้ำเขียวเพิ่นนั่นคักอยู่ คือน้ำแดงอันสิถืกแน่น้อยนึง นี่ ฮะ คือบ่ซื้อ เนาะ ตาย เขาเจ้าว่าน้ำอันนี้มันแซ่บ เออ ไปดูคำเขาเจ้าเว้า ก็บอกว่าเพิ่นจะขายเครื่องเนาะน้องเนาะ เพิ่นจะขายออกให้มันเบิด เพิ่นก็บอกแล้วเนี่ย เออ ไผสิว่าสินค้าเจ้าของบ่แซ่บติ เนาะ มีไผขายของจะมาซื้อร้านข่อยเด้อ เครื่องข่อยบ่ดี เออ มีไผเนี่ยเหรอบอก มีแต่โปรโมท มีแต่โปรโมททั้งนั้น ว้าย แสดงว่าเฮาลงเขาเจ้าแล้ว โอ้ เขาลงเขาเจ้าแล้ว เจ้าว่าผู้บ่าวฉันมาจักบอกขายเครื่อง แม่น ฮะ ยันว่าผู้บ่าว มีแต่รุ่นแบบป๋าเนาะ เออ รุ่นแบบป๋า ยันว่าเป็นผู้บ่าว ยันว่าเป็นพ่อผู้บ่าวหล่อ ผู้บ่าวเว้าอันหนึ่งอยากซื้อซอย อ๋อ บ่มีดอก เออ ยันว่าฉันเนาะ โอ้ย จะลงเขาลงผู้บ่าวซะดอก ซื้อมาหลาย เออ เอา พี่แต่ว่าถ้าน้ำเนาะ โดย น้ำ หาบ่เสียงและบ่เสียงเข้ามาก็หาลาวซื้อมานำ โทรบอกลาว โดย นั่นแหละ โดย เด้อ เผื่อลาวแก่อันหัวชักโครกมาแล้วก็ให้ลาวติดรถมานำเด้อ โดย สิเอาจักแพ็คก็โทรหาลาว โดย พวกกันนั้นเด้ สั่นถ้วยบ่วงนู่นนี่นั่นเด้ กล่องโฟมกะเกียมแล้วบ่ ใส่ลาบใส่แกง อ๋อ ยังเบิดเลย ว่า จอก สิ ดินกินน้ำกินในนี่แหละ ก็ซื้อเอาจักแถวหนึ่งก็ได้ โดย ก็หลายเติบเด้ แล้วก็พวก โดย กล่องโฟมใส่ลาบ ใส่ข้าว ใส่นู่นนี่นั่นแหละ แขกคนเพิ่นมาร่วมนำเนาะ เนาะ โดย เอาใส่โฟม พวกบ่วง เออ พวกบ่วง พวกหยังนั่นแหละ โดย ซื้อเอา ซื้อให้ถูกเด้อ เนาะ อย่าไปซื้อแนวนี้อีกเด้ โอ้ อิ่มเลย อิ่มเลยนี่แหละสิบอกให้ หามีตัวจัดแจงให้มันท่วงมันทันนั่นแหละ เพราะว่ามื้ออื่นตื่นมาแล้วก็แม่นๆล่ะเนาะ โดย มีแต่เฮามีเวลาแต่มื้อนี้ อาหารการกินก็ว่าแนวใดซะ ทางเจ้า ก็ยังบ่กิน สิได้ให้หมู่กินอยู่บ่ดี บาดในมื้ออื่นนะ เนาะ โอ้ คือจะ จะมาอยู่เด้ เนาะ โอ้ คือจะมีความมั่นใจแท้เด้บาดนี่ ว่าสั่งอันนั้น สั่งซี้นงัว สั่งซี้นงัวนำเพิ่น โดย เพิ่นฆ่างัวบ่ โดย เจ้าจักโลนะ ก็ ก็สิเอาประมาณ บางเทื่อก็ 3 ล้าน บางเทื่อก็ 2 ล้าน 5 เอาก็เหลือกิน สิพอกินบ่ เหลือกินอยู่ดอก ฮะ เออ เพิ่นหลายบ่ เพิ่นบ่ได้บอกคนหลายเด้ เออ ส่ำนั้นก็พอกิน เออ เอามันหลายอยู่แล้ว เบิดบ้านบ่ โอ้ เบิดบ้านนี่ห่วย เบิดบ้านบ่พอเด้ เนาะ 2 ล้านหั้นบ่พอ 3 ล้าน คันเอื้อยซื้อหมูมาโตใหญ่ หมูโต 2-3 ล้านมาแล้ว เอื้อยซื้อชิ้นใส่น้ำ ใส่ส่ำนั้นมันคือสิพอได้อยู่ดอก เนาะ เออ คันสิซื้อเท่าชิ้น 2 ล้านมันพอกิน โลหนึ่งก็แสนปลายเลยติ แม่นเด้อ แสนห้าบ่ แม่น เอาเดี๋ยวเบิ่งนำกันอีกเทื่อนึง พอบ่พอก็จั่งว่ากัน นี่แหละ เอากาแฟนี่แหละให้เพิ่นกินเด้อ เออ เฮ็ดได้ได เอากาแฟเอาขึ้นก่อนให้เพิ่นกิน เออ นั่นแหละ เอาตามนั่นแหละ โอ้ย ก็สิเว้านำแม่อีก บางเทื่อก็ 3 ล้าน 5 ก็ได้ เออ ก็คุยกัน โดย เพิ่นก็บ่ ยากดอกเนาะ โดย มีแต่ว่าอย่าลืมหั้นแหละ ผู้บ่วง กล่องโฟมเด้อ โดย แล้วก็จอกกินน้ำหั้นแหละ โดย เฮาก็กะเกียมไว้ในส่วนตัวนี้ โดย มันก็บ่ได้ใช้หลายปานใดดอก โดย จอกก็มันแถวหนึ่งเนาะ โดย ก็เอาแถวหนึ่งก็ได้ มันก็ยาวเติบเด้ หลายเติบ แม่น เตรียมไว้นี่แหละ ตั้งไว้ พอได้ดินน้ำดินใน โดย กะเกียมเตรียมไว้พร้อม มื้อนี้ก็ไปซื้อเบิดแล้ว เบิดละ ล้านหนึ่ง ที่แน่ๆ นั่นอย่าลืมจ่งไว้ให้ได้ 500,000 เด้อ บ่จ่งดอก อ้าว เนาะ เงินไหนสิไปพอซั่น เออ หยอกซื่อ เข้าไฟฟ้าโตบ่ได้พอได้ สิบ่ได้ไปโปะไว้ซะบ่ เนาะ เขาจะบ่ให้ไปโปะไว้เด้ อ่า นี่ก่อนมื้อละ 20,000 เซ็นก่อน เออ มีแต่บุญละโตและใส่ทำงานใช้หนี้เพิ่นเด้อ เฮ็ดได้ซั่น ไปๆ เสิไปทางงานไปเวียกต่อกันเด้อเว้ยเด้อ โดยก็ขอขอบบุญขอบคุณทาง FC และทางผู้ใหญ่ใจดีที่บ่ถิ่มบ่ปะ แล้วก็คอยให้กำลังใจน้อง ก็ฝากทาง FC ป้าลุง ก็มายินดีแล้วก็มาเบิ่งมาร่วมนำกันเด้อ โดย ฝากเป็นกำลังใจให้ทางน้องป๊อปแหน่เด้อ เจ้า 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 เนาะ โดย ไป ตึม ให้มานี่ โอเค เออ เอาย้ำเลยเด้อน้องเด้อ อันอย่าลืมอีกนะหั่นน่ะ บ่ พอแห้งแล้ว น้องยังขี้ลืมกว่าเราอีก บ่ แม่ โอ้ย จดใส่กระดาษโลดสัตว์งอนั่นนั่น แม่ก็ ฮะ แม่บอกให้ออกไปซื้อแล้วกินเนาะ ออกตลาด ไปซื้อหยังวะ ลืม เดี๋ยวโทรถามแม่อีก โอ้ย เอาจัดเตรียมไว้เนาะ ถือว่าได้มาส่วนหนึ่งแหละพี่น้อง น้ำดื่มเนาะ แล้วก็พวกของปอบของโฟมมาแล้ว แล้วจั่งว่ากันพี่น้องเอ้ย ไป บ่าวตูนขอตัวล่ำลาก่อน จบคลิปปิดคลิปก่อน ขอบบุญขอบคุณหลายๆ อยู่ดีมีแฮง โชคหมานร่ำรวย สำบายดีเด้อพี่น้องเด้อ